อุ้ย เอ้ย ป๊าด พี่น้อง เห็นเคลียร์ให้เห็นคักเนาะ เอ้ย สุดยอดเลยครับพี่น้องเอ้ย บาดนี้ พอแล้วบาดนี้ ปิ๊ก เบิ่งพี่น้องเนาะ ปื๊ด ของแท้ครับพี่น้องเอ้ย บาดนี้ พอแล้ว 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 บาดนี้ เอ้ย อย่างหมานเลยครับพี่น้อง สุดยอดเลยครับบาดนี้ สวัสดีครับ สวัสดีครับพี่น้องครับ สวัสดีเอฟซีทุกท่านครับพี่น้อง มื้อนี้กลับมาจากพัทยาเลยเด้อครับพี่น้อง มาเข้าป่าเข้าดงคือเก่าแล้วครับบาดนี้ เข้าสู่โหมดปกติแล้วครับ มื้อนี้มากับแม่ปิ๊กคือเก่าครับ สวัสดีค่ะ ครับ สวัสดีค่ะ พ้อเห็ดแล้วพี่น้อง พ้อเห็ดแล้วครับพี่น้อง ดอกแรกแหกหมานแล้วครับ สองดอกแรกแหกหมาน ไข่โคนดอกใหญ่เลยพี่น้องเอ้ย ออกมากับพ้อเลยครับ ดอกใหญ่ครับพี่น้องเอ้ย โอ้ย แขนตันเลย โอ้ย เอาจุ่ม แต่ละดอกนึง โอ้ย พี่ครับพี่น้อง จุ่มนึง อย่างใหญ่เลยครับ เข้าสู่โหมดปกติแล้วครับ หาเห็ดคือเก่าบาดนี้ ไปครับพี่น้อง ชมต่อ กกตาบครับพี่น้อง เอา เอา ก็หลุดซ้ำ โอ้ย หัวงามเลย แข็งจะได้เลย สองดอกนี้ ไหนครับ เห็ดกอแดงครับ เห็ดปวกขาวใหญ่ครับพี่น้อง โอ้ หักจ่อย หักจ่อยบ่ พี่น้อง อันใดก็เอา เอา เห็ดหยัง พบเธอ พบไม้งามยามหวนบินตัวนี้ มันจะเห็ดแห้งไม่เห็ดแห้งคนน่ะ ข้างในก็มี โอ้ ข้างในก็มี ครับพี่น้อง อีกซุ้มหนึ่งครับ บานแน่ล่ะครับพี่น้องเอ้ย คนใดดอก โอ้ย ดอกตูมตัวนี้ ดอกตูมก็มีอยู่ เดี๋ยวสิเลาะหาเบิ่งแถวๆ นี่ล่ะ หามีพวกมีหมู่เพิ่น เห็ดปวกหัวดำครับ เอาไป ครับ เอา อย่างงั้นพอหายเงียน พอได้นอนหลับ พอได้นอนหลับครับ มันปิ๊กนอนหลับเด้ บ่ได้นะ บ่ได้งัดนอนบ่หลับ โอ้ย ขายาวดี เออ กินตามบุญตามวาสนาเฮานี่ล่ะ หลวงพ่อ บุญหน่อย หลวงพ่อนี่ล่ะอยากทักก่อน บุญหน่อยก็กินตามหน่อยล่ะครับ หลวงพ่อก็ว่าเอามาให้จักโลนี่เด้ออาจารย์เอ้ย เพิ่นว่า ก็สิ จักสิได้หน่อยได้หลายล่ะครับ ตามวาสนาเจ้าของ ผมเชื่ออยู่เด้ว่ามันอยู่กับวาสนานะ อีหลีบ่ แม่น การหาเห็ดหาหาวนี่ก็ได้ ผู้เพิ่นหมานเพิ่นก็หมานหมาน แข่งกันได้ตลอดตลาดล่ะครับพี่น้องเอ้ย วาสนาแข่งกันบ่ได้หรอก เพิ่นหมานเฮาบ่หมานก็เป็นไปได้ หรือว่าหางเทื่อเฮาหมานเพิ่นบ่หมานก็เป็นไปได้ แข่งกันได้ตลอดตลาด วาสนาแข่งกันบ่ได้ โอ้ย เศร้าเมื่อย อาหารกำลังเมื่อยละ จักดอกละ มีแฮงจักหน่อย สอง ใส่มาเบิ่งกันนะบัด เอาขึ้นมาเบิ่งว่ากำมาเบิ่งกันนะ 10 ดอก กำมากำอ่างพี่น้องเบิ่งกันนะ นี่ครับ วาสนาผู้เฒ่าเฮาส่ำนี้ล่ะ หนึ่งวันครับ เห็ดเผิ่งครับ เผิ้งตอง เห็ดหลังดำครับพี่น้อง พอแล้วครับพี่น้อง เห็ดปวกพอได้งัดนะครับ เปียกนอนหลับแล้วมื้อนี้ นี่งัดสองหมู่น้อยๆ นี่ก็เอาละครับ พอได้นอนหลับเด้ พอได้นอนหลับ พุ่น เบิ่งดูน่ะ สองคนนั่นเฮ็ดหยังน่ะ เล่นเฮือนน้อยเด้ เด้ เล่นเฮือนน้อย พุ่นบ่ บ่าวล่างกับสาวน้องนะครับ เพิ่นพ้อเด้อครับ พ้อคือกันครับ พ้อใกล้กันเลยครับ หมู่หนึ่งคือกันนะ หมู่บักใหญ่คือกันล่ะครับ เพิ่นพ้อ พี่น้อง กำลังงามเลยเนาะ บ่ทันเฒ่าเด้นี่ กำลังขึ้น คันแม่นคนก็ 30 ปีครับ สวัสดีครับ ทางนี้ก็กิมเหมือนกันครับ ตาบ่ดีปานใด ใส่ไฟอยู่ครับ ตาบ่ดี เฒ่าแล้ว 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 เฒ่าแล้วครับ ได้ใส่ไฟแล้วครับ เพิ่นหนุ่ม บ่ทันใส่ไฟอยู่ โอเค สาม สี่ ได้เก้าดอก เก้าดอก โอ้ เลขหมานตัวนี้ เลข 9 กับเลข 10 มันเลข ครับ 10 สวยงามครับพี่น้อง ไปเบิ่งต่อครับ เห็ดเผิ้งตองครับพี่น้อง ว่ามันดอกหน่อยบ่แม่นนะครับ ขายาวเติบอยู่ โอ้ย เฮ้ย ป๊าด พี่น้อง ให้เคลียร์ให้เห็นคักเนาะ เอ้ย สุดยอดเลยครับพี่น้องเอ้ย บาดนี้ พอแล้วบาดนี้ เปียก เบิ่งพี่น้องเนาะ ของแท้ครับพี่น้องเอ้ย บาดนี้ พอแล้ว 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 บาดนี้ เอ้ย อย่างหมานเลยครับพี่น้อง สุดยอดเลยครับบาดนี้ งัด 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 บาดนี้ งัด อุ้ย พี่น้อง อุ้ย พอแล้วครับ พอแล้ว พอแล้ว โอ้ย เห็ดปวกเด้อพี่น้องเนี่ย สุดยอดเลยครับ แม่ปิ๊กยกนิ้วกันนะ โอ้ ของแท้แล้วครับพี่น้อง สุดยอด มาแข่งกันไปขายเนี่ย โอ้ย เสืออะไรวะเนาะ บ้านนี้นะ ใหญ่ขาขาดไปข้อ ข้อขาดนี่ไง เออ พี่น้อง ขาเป็นขาครับ นี่แหละครับ งามครับ เดี๋ยวนี้เอาลงเอ้ย เสียมหักก่อน ใหญ่เสียมหักก่อนเด้อ ทำไรเอาทำมันละ ตามวาสนาของไผของมันนะครับ เอาเพิ่นจงโลด สมกับพระเพิ่นจะสันอยู่ดอกครับ พระกะสั่งมาบัดนี้ เจ้าได้เห็ดปวกเอามาแกงสู่ข้อยสันเนี่ยเด้อ พระก็ได้ หน่อยๆ หลาย หน่อยๆ มันต้องเคลียร์หาดหน่อยๆ ก่อนนิดนึง ครับ ค่อยๆ เฮ็ดครับ ได้งัดแล้ว แม่ปิ๊กได้งัดแล้ว นอนหลับมื้อนี้ ไปพัทยาสามสี่มื้อบ่ได้งัดหยังเลยครับ จะหายเด้ ไปกินอะไรเด้อ ดึงเลย ดึงเลย พุ่นน่ะ โอ้ย โอ้ย จะหายจะนอนบ้านนี่ จะยังไงล่ะอ้าย มีแต่ขายาวๆ ครับพี่น้อง สุดยอดเลย โอ้ย ของเอื้อย มันก็เฮ็ดเป็นเด้อ เบิ่งเอื้อยได้ เบิ่งกันนะ อันมาทางนี้ โอ้ย งาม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 พี่น้อง แจ๋วแจ๋วแจ๋ว เอื้อยเบิ่ง เฮ็ดจั่งใด๋ล่ะ น้อง ไปแกงไปผัดเลยครับ เดี๋ยวกินมาเลย แจ๋วครับ กินมาเลย มาเลย มาเลยค่ะ เอา ครับ นี่เอาดอกเถามันจังสมเฮา เป็น ย่านเปลี่ยนแผนกใหม่อยู่ดอก กดดัน กดดัน แผนกช่างภาพ เปลี่ยน เลื่อนตำแหน่งให้ใหม่ เฮ็ดพี่น้อง ยำกรุบๆ เลยเด้อครับเด้อนี่ เดี๋ยวกินไว้ให้ งัดไว้ให้ ไปกินแล้ว เอาเร็วๆ มาหนู ดึง ดึง คนละทางเลยครับ ดึงเลย มาแล้ว อันดอกน้อยนี่ โอ้ หัวกระสุนขึ้น กำลังหัว ขึ้นหัวกระสุนครับ เออ เอาละ ใกล้สิได้ให้ไปพระสันแล้วล่ะเฮา แจ๋วครับพี่น้อง สั่นแฮงสั่นแฮง จีบขาแตก มันกด โอเค โอเค เอาละเฮา นี่กระตายนี่ โอ้ กระตายงามบ่ค่อยครับพี่น้อง นี่ขาหนึ่ง นี่ขาหนึ่ง สุดยอดครับ มื้อนี้เป็นมื้อตามหาเห็ดปวกครับ พี่น้อง ได้งัดอีกแล้วครับ เห็ดปิ๊กได้งัดอีกแล้ว จัดหลายเทื่อเลยเด้อมาพี่น้อง หลายเทื่อหลายที่ก็หลายได้เด้อครับ ครับ ปื๊ด หัวกระสุนอยู่ก็มี ปิ๊กเอาไฟออกจากอันนี้จักหน่อยนะ บ่ไฟอัน มันแจ้งเกิน เออ โอเค ครับ โอ้ย ปาดขาแม่ โอ้ย ขาปันขานางสาวไทยบัดนี้ นี่ขาขาด ดีละ ซ้ำ อีกสองดอก สามดอก กำลังหัวกระสุนนะครับ รุ่นนี้ละเสียบ น้องก็บ่จิ้มเอาน้องนั่นน่ะ ครับ ดอกบานสามดอกนะครับ เห็ดปวกสายน้ำครับ ใส่กันนะ เอ้ย งามๆ เลยครับ เดี๋ยวแกงเทื่อละมื้ออื่น แกงไปวัดนั่นบ่ พุ่นครับ ซุ่มหนึ่งออกอยู่ทางพุ่นครับ เดี๋ยวพาไปทางพุ่นครับ ครับ อีกหมู่หนึ่งนะครับ หมู่บ่ใหญ่แต่ว่าได้ดูอยู่ครับ หมู่ซ้ำ โอ้ย ขาแม่ ขาแม่ ดอกน้อยๆ แต่ขาใหญ่ใหญ่ ขายาวๆ ครับพี่น้อง ดังปุดแล้วครับ ปุด สุดยอดครับพี่น้อง นี่อย่างบ่น้ำไหว ผมมีนะครับ พี่น้องเขาชมต่อครับพี่น้อง ดอกหนึ่งครับพี่น้อง ครับ นี่ดอกหนึ่งครับ พี่น้อง โอ้ งามๆ เลยครับ คู่เลย แพ็คคู่เลยครับพี่น้อง เกิดพร้อมกันเนาะ เอาสิ นี่ซ้ำกัน งามครับ งาม งาม เห็ดไข่ดอกงามๆ ครับพี่น้อง เห็ดกอ แต่มีเห็ดกอนะครับ กำลังขึ้น โอ้ งามๆ เลยครับ ครับ อีกดอกหนึ่งครับพี่น้อง ล้างพ่นขี้ดิน โอ้ งามครับพี่น้อง สวยครับ นะครับพี่น้อง แบตก็ใกล้สิเบิด เฉพาะไฟบ่ขึ้น คล้ายๆ กับสิเป็นเห็ดระโงกครับ สองไข่ สองไข่เนี่ยครับ คล้ายๆ เห็ดระโงกเนาะ เบิ่งกันเด้อค่ะพี่น้อง ข้อยว่าแม่นล่ะ เห็ดระโงกก็คักแล้ว แม่น แม่น เหลือง เห็ดระโงกเหลืองครับพี่น้อง สองไข่ครับ ไข่งามเลยพี่น้อง แม่นครับ แม่น แม่น โอ้ เหลืออยู่เคิ่งเดียวครับพี่น้อง ปวกดอกเดียวครับ เอ้ย เห็ดปวกแคะ กำลังขึ้นครับ งามๆ เลยครับพี่น้อง ครับ พู้นครับพี่น้อง ดอกหนึ่งอยู่ทางหลัง ดอกหนึ่งอยู่ทางหลัง เห็นบ่ครับ ครับผม สามดอกเด้อครับพี่น้อง อยู่นำกัน งามๆ เลยครับ ครับพี่น้อง ฝนใหญ่กำลังสิมาครับ หลบฝนก่อนเด้อ บาดสิได้เมือก่อนครับพี่น้อง ฝนใหญ่กำลังหึมหำๆ มาครับ บ่ได้เอาเสื้อกันฝนมาเด้อครับ ไปก่อนแล้วครับพี่น้อง เดี๋ยวไปเบิ่งกะต่านำกันครับ นี่ครับ อันนี้คือผลงานเด้อครับนี่ ผลงานเห็ดปวกสิได้งัดมื้อนี้ครับ บักหลายเลยครับพี่น้อง บ่แม่นน้อยๆ เด้อครับนี่ ตอนพ่อดงเอามากินข้าว แม่ปิ๊กก็ไปงัดกับน้อง น้อง น้องเอามากินข้าว พ่อน้อง แม่ปิ๊ก เอิ้นมางัด หั่น ไป ร้อยงัดเห็ดปวกผู้เดียวนะครับ สุดยอดแล้วครับ ผลงานมื้อนี้ครับ นะครับ พ้อกันใหม่คลิปหน้าเด้อครับ แม่ปิ๊ก สวัสดีครับ ครับ ครับ ครับ